हैदराबाद के हल्के गोशा महल से बीजेपी के एमएलए राजा सिंह ने बॉयकॉट हलाल का नारा दिया है। बुरहाल फेस्टिवल में शिरकत के दौरान अपनी स्पीच में राजा सिंह ने गुमराहकुन बयान देते हुए कहा कि हम हमारे खानदान की भलाई के लिए देवी को बकरा चढ़ाते हैं, लेकिन इस बकरे को कुर्बान करने से पहले मुसलमान फातिहा पढ़ते हैं और हलाल कर लेते हैं। राजा सिंह ने अपने हामियों से अपील की कि हमें अपनी माँ की कुर्बानी नहीं देनी चाहिए, हलाल का बाइकाट करना चाहिए। బోనాలు పండుగలోనే చాలా గుడి కాడ మనము మేకలు కూడా గొర్రెలు కూడా కోస్తాం కదా, మనము గొర్రెలు కూడా కోస్తాం. కానీ దురదృష్టం ఏంటంటే చాలా వరకు కోయోళ్ళు ఎవరుంటారు, చాలా మంది ముస్లిం వాళ్ళని పిలుస్తున్నారు కోయి. అది చాలా తప్పు. ఎందుకంటే మన చాలా వరకు మన హిందువులు కూడా ఉన్నారు, వాళ్ళకి పిలిపించి కోయిపియాలని నేను రిక్వెస్ట్ చేస్తున్నా. ఎందుకంటే ముస్లిం వాళ్ళతో కోయిపిస్తే ఆయన కోసే ముందు ఒక స్లోగన్ అయినా తీసుకున్నారు. ఆయన నోట్లో ఆయన స్లోగన్ ఏ విధంగా తీసుకుంటే ఈ మేక నేను అల్లాకి ఇప్పిస్తున్నా, ఈ మేక ఈ గొర్రె నేను అల్లాకి ఇప్పిస్తున్నా అని వస్తాడు ఆయన. అది ఎంగిలైందా లేదా? ఎంగిలైపోయింది కదా. అదే ఎంగిలైనా మనం అమ్మవారికి ఎక్కిస్తామా? ఎక్కాము కదా. అందుకోసం అది చిన్న నాలెడ్జ్ కానీ చాలా పెద్ద మాట. మన అమ్మవారికి ఎంగిలి ఎట్టి పరిస్థితుల్లో ఎక్కియొద్దు. మన హిందువుకి పిలవాలి, మన హిందూ పోయే ముందు జయ మాతాదేవికి వస్తాడు. అందుకోసం హలాలుని మనము బ్యాన్ చేయాలి.